여기 있는 공구 다 챙겨서 양평을 한번 가보겠습니다. 지금 출발하면은 한 1시간 정도면 도착할 것 같거든요. 출발하겠습니다. 길이 조금 막히고 있습니다. 그래도 열심히 한번 가보겠습니다. 이제 샵에 도착했습니다. 작업 한번 해보겠습니다. 1번은 지금 부러져 있고요. 2번은 지금 좀 떠 있습니다. 지금 어차피 부러질 것 같은데 임팩을 한번 풀어보겠습니다. 부러졌죠, 그죠? 예, 어쩔 수 없어요, 지금. 오늘은 2개만 작업을 하고요. 네, 네. 마무리 하자고요. 지금 그리고 이제 또 동아시아가 지금 네. 나쁘면 제가 뭐 3, 4번도 이렇게 하시라고 말씀을 드리겠는데 동아시아가 지금 괜찮아요, 지금요. 네. 1번, 2번 작업만 하고 나머지는 지금 작품 뿌려놨으니까는요. 나중에 쓰다 보면 이제 장비가 좀 더 좋아져서 할 수도 있으니까는요. 네. 그리고 제가 그 전에 이 헤드 위에 뜯어놓고 헤드 있는 상태에서 네. 원복 한 적도 있거든요. 그 하려고 그러면 뭐 체인 다 늘어내야 되는데 그거는 지금 키로수가 7만이니까 네. 다음번쯤에는 그냥 그렇게 할 생각으로 헤드를 뜯는 건 아니고 위에 캠킬러 있잖아요. 네. 그것만 뜯어내면은 또 원복도 가능하니까는 네. 또 그렇게 작업한 사람도 있어요. 네. 일단 오늘은 그냥 리콜 박아가지고 2개만 하고 네. 마무리 하겠습니다. 네. 똑같이 2개가 분질러졌습니다. 그리고 동아시아는 지금 좀 먹었는데 이 정도면 뭐 괜찮거든요. 한 14만 정도쯤에 위에 뜯어가지고 원복하는 방향으로 한번 해보겠습니다. 기본적인 공구만 내리. 퀵소프트 박을 수 있게끔 구멍을 뚫었습니다. 조금 넓혀가지고요. 퀵소프트 작업할 수 있게끔 하겠습니다. 퀵소프트 준비했고요. 가운데는 육각으로 되어 있습니다. 이게 신형이거든요. 예전에는 이런 식으로 조립을 했는데요. 지금은 육각이 신형이라 이렇게 조립합니다. 혹시 힘을 더 많이 받습니다. 거기다가 고열 그리스를 약 발라주고요. 조립하겠습니다. 육각은 인치입니다. 인치. 일반 미리가 아니라요. 인치로 되어 있습니다. 퀵소프트는 이제 마무리했습니다. 1번, 2번 퀵소프트 조립을 했습니다. 이 와샤를 사용할 거거든요. 안 빠집니다. 여기를 그라인더로 잘라서 빼고 구멍을 넓힌 상태에서 볼트에 넣으면 되거든요. 이따 이거 커트하겠습니다. 자르면은 와샤 빠지거든요. 이 와샤 구멍 좀 넓혀줄 겁니다. 기존에 있던 와샤 빼서 이쪽으로 옮겼습니다.
볼트는 좀 짧아졌고요. 육각으로 바뀌는 겁니다. 6mm 육각 조립하겠습니다. 힘 잘 받으니까는요, 꽉 쥐어주시고 토크렌치로 마무리 하시면 되겠습니다. 토크렌치로 마무리 하겠습니다. 샵에 있는 공구 다 갖고 와서 출장 올 때는 항상 이만큼 갖고 옵니다. 그래야지 특별하게 문제가 없거든요. 정비하는 기사분들도 이렇게 분질러 먹습니다. 일부러 뭐 분질러 먹거나 그런 건 아니니까는요. 부러질 놈은 누가 해도 부러집니다. 작업은 이제 마무리했습니다. 샵으로 가겠습니다.